Welcome to my channel viewer. Dakshinamurthy Stotram Shanti Patha. ఓం యో బ్రహ్మాణం విదధాతి పూర్వం యో why వేదాంశ్చ ప్రహిణోతి తస్మై తంహదేవమాత్మ బుద్ధిప్రకాశం ముముక్షుర్వై శరణమహం ప్రపద్యే. ధ్యానం. ఓం మౌనవ్యాఖ్యా ప్రకటిత పరబ్రహ్మతత్వం యువానం వర్సిష్ఠాంతేవ సదృషిగణైరావృతం బ్రహ్మనిష్ఠైః ఆచార్యేంద్రం కరకలిత చిన్ముద్రమానందమూర్తిం స్వాత్మరామం ముదితవదనం దక్షిణామూర్తిమీడే. వటవిటపి సమీపే భూమిభాగే నిషణ్ణం సకలమునిజనానాం జ్ఞానదాతారమారాత్ త్రిభువనగురుమీశం దక్షిణామూర్తిదేవం జననమరణదుఃఖచ్ఛేద దక్షం నమామి. చిత్రం వటతరోర్మూలే వృద్ధాః శిష్యాః గురుర్యువా గురోస్తు మౌనవ్యాఖ్యానం శిష్యాస్తుచ్ఛిన్న సంశయాః. ఓం నమః ప్రణవార్థాయ శుద్ధజ్ఞానైకమూర్తయే నిర్మలాయ ప్రశాంతాయ దక్షిణామూర్తయే నమః. గురుర్బ్రహ్మా గురుర్విష్ణుః గురుర్దేవో మహేశ్వరః గురుస్సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. నిధయే సర్వవిద్యానాం భిషజే భవరోగిణాం గురవే సర్వలోకానాం దక్షిణామూర్తయే నమః. చిదోఘనాయ మహేశాయ వటమూలనివాసినే సచ్చిదానంద రూపాయ దక్షిణామూర్తయే నమః. ఈశ్వరో గురురాత్మేతి మూత్రిభేద విభాగినే వ్యోమవద్ వ్యాప్తదేహాయ దక్షిణామూర్తయే నమః. అంగుష్ఠతర్జని యోగముద్రా వ్యాజేన యోగినాం శృత్యర్థం బ్రహ్మజీవైక్యం దర్శయన్యోగత శివః. ఓం శాంతిః శాంతిః శాంతిః. విశ్వందర్పణ దృశ్యమాన నగరీ తుల్యం నిజాంతర్గతం పశ్యన్నాత్మని మాయయా బహిరివోద్భూతం యథానిద్రయా యస్సాక్షాత్కురుతే ప్రబోధసమయే స్వాత్మానమే వాద్వయం తస్మై శ్రీగురుమూర్తయే నమ. ఇదం శ్రీ దక్షిణామూర్తయే. 1. బీజస్యాంతతి వాంకురో జగదితం ప్రాంగ్నర్వికల్పం పునః మాయాకల్పిత దేశకాలకలనా వైచిత్ర్యచిత్రీకృతం మాయావీవ విజృంభయత్యపి మహాయోగీవ యః స్వేచ్ఛయా తస్మై శ్రీగురుమూర్తయే నమ. ఇదం శ్రీ దక్షిణామూర్తయే. 2. యస్యైవ స్ఫురణం సదాత్మకమసత్కల్పార్థకం భాసతే సాక్షాత్తత్వమసీతి వేదవచసా యో బోధయత్యాశ్రితాన్ యస్సాక్షాత్కరణాద్భవేన్న పునరావృత్తిర్భవాంభోనిధౌ తస్మై శ్రీగురుమూర్తయే నమ. ఇదం శ్రీ దక్షిణామూర్తయే. 3. నానాచ్ఛిద్ర ఘటోదర స్థిత మహాదీప ప్రభాభాస్వరం జ్ఞానం యస్య తు చక్షురాధికరణ ద్వారా బహిః స్పందతే జానామీతి తమేవ భాంతమనుభాత్యేతత్సమస్తం జగత్ తస్మై శ్రీ గురుమూర్తయే నమ. ఇదం శ్రీ దక్షిణామూర్తయే. 4. దేహం ప్రాణమపీంద్రియాణ్యపి చలాం బుద్ధిం చ శూన్యం విదుః స్త్రీ బాలాంధ జడోపమాస్త్వహమితి భ్రాంతాభృశం వాదినః మాయాశక్తి విలాసకల్పిత మహావ్యామోహ సంహారిణి తస్మై శ్రీ గురుమూర్తయే నమ. ఇదం శ్రీ దక్షిణామూర్తయే. 5. రాహుగ్రస్త దివాకరేందు సదృశో మాయా సమాచ్ఛాదనాత్ సన్మాత్రః కరణోపసంహరణతో యోభూత్సుషుప్తః పుమాన్ ప్రాగస్వాప్సమితి ప్రబోధసమయే యః ప్రత్యభిజ్ఞాయతే తస్మై శ్రీ గురుమూర్తయే నమ. ఇదం శ్రీ దక్షిణామూర్తయే. 6. బాల్యాదిష్వపి జాగ్రదాదిషు తథా సర్వాస్వవస్థాస్వపి వ్యావృత్తా స్వను వర్తమానమహమిత్యంతః స్ఫురంతం సదా స్వాత్మానం ప్రకటీకరోతి భజతాం యో ముద్రయా భద్రయా తస్మై శ్రీ గురుమూర్తయే నమ. ఇదం శ్రీ దక్షిణామూర్తయే. 7. విశ్వం పశ్యతి కార్యకారణతయా స్వస్వామి సంబంధతః శిష్యచార్యతయా తథైవ పితృపుత్రాద్యాత్మనా భేదతః స్వప్నే జాగ్రతి వా య ఏష పురుషో మాయా పరిభ్రామితః తస్మై శ్రీ గురుమూర్తయే నమ. ఇదం శ్రీ దక్షిణామూర్తయే. 8. భూరంభాంస్యనలోనిలోంబర మహర్నాథో హిమాంశుః పుమాన్। इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकम्। नान्यत्किञ्चन विद्यते विमृशतां यस्मात्परस्माद्विभो। तस्मै गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये 9. सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिन् स्तवे। तेनास्वश्रवणात्तदर्धमननाध्यानाच्च संकीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्ध्येत्तत्पुनरष्टधा परिणतं चैश्वर्यमव्याहतं पदि। इति श्रीमच्छङ्कराचार्यविरचितं दक्षिणामूर्तिस्तोत्रं संपूर्णं। శ్రీ దక్షిణామూర్తి స్వామి పరమేశ్వరుని గురురూపం. ఈ స్తోత్రంలో ఆదిశంకరాచార్యులు ప్రపంచ సత్యాన్ని, ఆత్మతత్వాన్ని ఎంతో లోతుగా వివరిస్తారు. ఈ జగత్తు మనకు కనిపిస్తున్నది నిజంలాగా అనిపించినా అది ఒక మాయ, భ్రమ మాత్రమే అని స్తోత్రం చెబుతుంది. అద్దంలో కనిపించే ప్రతిబింబం, కలలో కనిపించే ప్రపంచంలాగానే ఈ సృష్టి కూడా తాత్కాలికమైనది. అసలు సత్యం మనలోనే ఉన్న ఆత్మ, బ్రహ్మం. దక్షిణామూర్తి స్వామి మాటలతో కాదు, మౌనంగా, నిశ్శబ్దంగా గురుత్వాన్ని బోధిస్తారు. ఆయన చూపే జ్ఞానం ద్వారా మన అజ్ఞానం తొలగిపోతుంది. మనం శరీరం కాదు, మనసు కాదు, కానీ శాశ్వతమైన ఆత్మ అని గ్రహించేటట్లు ఆయన ఉపదేశం ఉంటుంది. ఈ స్తోత్రం ద్వారా ప్రపంచం ఒక మాయ అని, ఆత్మనే పరమసత్యం అని, గురువు అనుగ్రహంతోనే నిజమైన జ్ఞానం లభిస్తుందని మనకు అర్థమవుతుంది. దక్షిణామూర్తి స్తోత్రం మనలోని అజ్ఞానాన్ని తొలగించి ఆత్మజ్ఞానాన్ని ప్రసాదించే గొప్ప వేదాంత బోధ.